ޤިޔާމަތުގެ ވަގުތު ޖެހި ތާޅަފިލި ފުމެވޭ ހިނދު ކަންތައް ވެގެންދާނީ ކިހިނެއްތޯ؟ އިސްރާފީލް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގަންނަވަމުން ދުނިޔެއަށްވާ އެންމެހާ އެދުންތައް އެއްކޮށް ނެތި ފިލައިގެން ގޮސްފާވަނީ ކީއްވެގެންތޯ؟ ތާޅަފިލި ފުމެވޭނީ ކޮން ދުވަހެއްގާތޯ؟ އާދެ، މިވަގުތު އަޅުގަނޑު މި ބަލާލާނީ މި ސުވާލުތަކުގެ ޖަވާބުތަކަށް. والكون ضاق بوسعه ضاقت فضائه. އާދެ، ޤިޔާމަތް ދުވަހުގެ ތާޅަފިލި ފުމެލެއްވުމުގެ މަސްއޫލިއްޔަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަވާލު ކުރައްވާފަވަނީ އިސްރާފީލް ޢަލައިހިއްސަލާމާ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިސްރާފީލް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގަންނަވަމުން ދުނިޔެއަށްވާ އެންމެހާ އެދުންތަކެއް އެއްކޮށް ނެތި ފިލައިގެން ދިޔަ. އެގޮތުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އިސްރާފީލް ޢަލައިހިއްސަލާމް ފެނިވަޑައިގެން އެ މަންޒަރު ސިފަކުރައްވަމުން ޙަދީޘް ކުރައްވާފަވަނީ، إن طرف صاحب الصور منذ وكل به مستعد ينظر نحو العرش. ތާޅަފިލި ޙަވާލު ކުރެވިގެންވާ މަލާއިކަތާއަށް އެކަން ޙަވާލު ކުރެވުނީންސުރެ، އެސްފިޔަ ޖަހާނުލާ ނަޒަރު ހުއްޓިފާވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަރުޝިއަށޭ. مخافة أن يؤمر قبل أن يرتد إليه طرفه. އެހެނީ އެކަލޭގެފާނު ބިރުވެތިވަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތާޅަފިލި ފުމެލެއްވުމަށް އަމުރު ކުރައްވާ ހިނދު، ނަޒަރު ސީދާކޮށްލާ ބަލާލާނެ ވަގުތުވެސް ނުލިބިދާނެތީއޭ. އެހެންކަމުން، ތާޅަފިލި ފުމެލެއްވުމުގެ މަސްއޫލިއްޔަތު ޙަވާލު ކުރެވުނީންސުރެ، އެކަމުގެ އަމުރު ކޮންމެ ވަގުތެއްގާވެސް އަތުވެދާނެ ކަމަށްޓަކާ ތައްޔާރަށް ނަޒަރު ޢަރުޝިއަށް ސީދާކޮށްގެންވާ ޙާލު ހުޝިޔާރަށް އެސްފިޔަ ޖަހާލަން ވެސް ބިރުވެތިވާ ޙާލު އެކަލޭގެފާނު ހުންނަވަނީ. كأن عينيه كوكبان دريان. އަދި އެކަލޭގެފާނުގެ ދެ ލޯ ހީވަނީ ވިދަވިދާހުރި އަލިގަދަ ދެ ތަރިހެންނޭ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް އެ މަންޒަރު ފެނިވަޑައިގަންނަވަމުން، މި ދުނިޔެއަށްވާ އެންމެހާ އެދުންތަކެއް ވަނީ ނެތިގެން ގޮސްފަ. އެހެންވެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފަނީ، كيف أنعم، ކިހިނެއްތޯއޭ ތިމަން ކަލޭގެފާނު މި ދުނިޔޭގެ ލައްޒަތްތައް ޙާޞިލް ކުރާނީ؟ ކިހިނެއްތޯއޭ ތިމަން ކަލޭގެފާނު މި ދުނިޔޭގަ މަޖާ ކުރާނީ؟ وقد التقم صاحب القرن القرن. އިސްރާފީލް ޢަލައިހިއްސަލާމް ހުންނެވީ އެކަލޭގެފާނުގެ ތުންފަތުގައި ތާޅަފިލި ޖައްސަވައިގެންނޭ. وحنى جبهته، އަދި އެކަލޭގެފާނު ހުންނެވީ އިސް އުފުލާ ބައްލަވާށޭ. وأصغى سمعه، އަދި އެކަލޭގެފާނު ހުންނެވީ ކަނުލާ އަޑުއައްސަވާށޭ. ينتظر أن يؤمر أن ينفخ فينفخ. ތާޅަފިލި ފުމެލެއްވުމުގެ އަމުރު އަންނާނެ ވަގުތެއްގެ އިންތިޒާރުގައި އެކަލޭގެފާނު ހުންނެވީ، އަމުރުފުޅު އަންނައިރަށް ވަގުތުން އެ ތާޅަފިލި ފުމެލެއްވުމަށްޓަކާ. އާދެ، އިސްރާފީލް ޢަލައިހިއްސަލާމް މިހާރުވެސް ހުންނެވީ ތައްޔާރަށް. އެހެންކަމުން ސުވާލަކީ، ކޮން ދުވަހެއްގާތޯއޭ ތާޅަފިލި ފުމެލެވޭނީ؟ والخوف يملأ غربتي. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، عرضت علي الأيام، ތިމަން ކަލޭގެފާނަށް ދުވަސްތައް ދެއްކެވުނޭ، فعرض علي فيها يوم الجمعة، އަދި އޭގެ ތެރެއިން ހުކުރު ދުވަސް ވެސް ތިމަން ކަލޭގެފާނަށް ދެއްކެވުނޭ. فإذا كمرآة بيضاء، އަދި އެ ހުކުރު ދުވަހަކީ ސާފު ރީތި މޫނުބަލާ ލޯގަނޑެއްފަދައިން ވާތީ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވިއޭ. في وسطها نكتة سوداء، ނަމަވެސް އެ ލޯގަނޑުގެ މެދުގަ ކަޅުކުލައިގެ ތިއްކެއް ވާތީ ތިމަން ކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވިއޭ. فقلت ما هذه؟ އެހިނދު ތިމަން ކަލޭގެފާނު ދެންނެވީމޭ، މީ ކޮން އެއްޗެއްތޯއޭ؟ قيل الساعة، އެހިނދު ތިމަން ކަލޭގެފާނަށް ދެންނެވުނޭ، ތީ ޤިޔާމަތް ޤާއިމްވާނެ ވަގުތޭ. އާދެ، ތާޅަފިލި ފުމެލެއްވޭނީ ހުކުރު ދުވަހެއްގާކަން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މި ވަނީ އަޅުގަނޑުމެންނަށް އަންގާދެއްވާފަ. އެހެން ޙަދީޘެއްގާ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވަނީ، خير يوم طلعت فيه الشمس يوم الجمعة، އިރު އަރާ އެންމެ ހެޔޮވެގެންވާ ދުވަހަކީ ހުކުރު ދުވަހޭ. فيه خلق آدم، އާދަމް ޢަލައިހިއްސަލާމް އުފެއްދެވުނީ އެދުވަހުއޭ. وفيه هبط، އަދި އެކަލޭގެފާނު ބިމަށް ފައިބައިވަޑައިގަންނަވާފަވަނީ ވެސް ހަމަ އެދުވަހުއޭ. وفيه تيب عليه، އަދި އެކަލޭގެފާނުގެ ތައުބާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާފަވަނީ ވެސް ހަމަ އެދުވަހުއޭ. وفيه مات، އަދި އެކަލޭގެފާނު އަވަހާރަވީ ވެސް ހަމަ އެދުވަހުއޭ. وفيه تقوم الساعة، އަދި ޤިޔާމަތުގެ ވަގުތު ޖެހޭނީ ވެސް ހަމަ އެދުވަހުއޭ. وما من دابة إلا وهي مسيخة يوم الجمعة، އަދި ހުރިހާ ޖަނަވާރުންތަކެއް ވެސް ކޮންމެ ހުކުރު ދުވަހެއްގާ ތިބެނީ ބިރުންނޭ. من حين تصبح حتى تطلع الشمس، ފަތިސް ވީންސުރެން އިރު އެރުމަށް ދާންދެން އެ ބިރުވެރިކަންމަތީގައޭ ތިބެނީ. އެ ކީއްވެގެންތޯ؟ شفقا من الساعة، ސަބަބަކީ ހުކުރު ދުވަހަކީ ޤިޔާމަތް ވާނޭ ދުވަސްކަން އެސޮރުމެން ވެސް ދަންނާތީ. އެ ދުވަހެއްގާ ތާޅަފިލި ފުމެވޭ ދުވަހަކީ އެ ހުކުރު ދުވަސް ކަމުގާ ވެދާނެތީއޭ. إلا الجن والإنس، އަދި މިކަން ނުދަންނަ ހަމައެކަނި ބަޔަކަށް އުޅެނީ އިންސީންނާ ޖިންނީންނޭ. އާދެ، މަޚްލޫޤާތުންގެ ތެރެއިން ޣާފިލުކަމުގެ ތެރޭގާ ނިދާފާ ތިބެނީ އަޅުގަނޑުމެން އިންސާނުން. އަދި އިންސީންނާ ޖިންނީން ފިޔަވާ އެހެން ހުރިހާ މަޚްލޫޤާތުންތަކެއް ކޮންމެ ހުކުރު ދުވަހަކުވެސް ބިރުން ތިބެނީ، ޤިޔާމަތުގެ ތާޅަފިލި ފުމެވޭ ދުވަހަކީ އެދުވަސް ކަމުގަ ވެދާނެތީވެ. ނަމަވެސް އަޅުގަނޑުމެން އިންސާނުން މިތިބެނީ ދުނިޔެވީ ކަންކަމުގަ މަޝްޣޫލުވެ ބިޒީވެފަ. އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރަޙްމަތްލެއްވި މަދު މީހަކު މެނުވީ ޤިޔާމަތް ދުވަހަށް ތައްޔާރުވާން އެއްވެސް މަސައްކަތެއް ނުކުރޭ. އަދި އަޅުގަނޑުމެންގެ ގިނަ މީހުންގެ ޙާލުގެ ދުލުން ބުނާ ކަހަލަ ޤިޔާމަތުގެ ވަގުތަކީ އެއީ ދުވަހަކުވެސް އަންނާނޭ ވަގުތެއް ނޫނޭ. އާދެ، ޤިޔާމަތުގެ ވަގުތު ޖެހި ތާޅަފިލި ފުމެވޭނީ މީސްތަކުން މިފަދަ ޙާލެއްގަ ތިއްބާ. والخوف يملأ غربتي. އާދެ، ތާޅަފިލި ފުމެވޭ ވަގުތު އަންނާނީ ކުއްލިއަކަށް މީސްތަކުން ނުވިސްނާ ތިއްބާ. އެވަގުތު ކަންތައް ވެގެން ދާނެ ގޮތް ބަޔާން ކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، ولتقومن الساعة وقد نشر الرجلان ثوبهما بينهما فلا يتبايعانه ولا يطويانه. ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ދެމީހަކު ވިޔަފާރިއެއްގެ މުޢާމަލާތެއް މަޝްވަރާ ކުރަން ތިއްބައޭ. އެކަކު ދާނީ އަނެކަކަށް ފޮތިގަނޑެއް ވިއްކަމުންނޭ. އެހިނދު ޤިޔާމަތްވާނެ. އަދި ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ކުއްލި ގޮތަކަށް ކަމުން، އެދެމީހުންނަށް އެ ވިޔަފާރީގެ މުޢާމަލާތް ނިންމާވެސް ނުލެވޭނެ. އަދި އެ ފޮތިގަނޑު ފަތްޖަހާލާނެ ވަގުތެއްވެސް ނުވާނެ. ولتقومن الساعة وقد انصرف الرجل بلبن لقحته فلا يطعمه. އަދި ޤިޔާމަތުގެ ވަގުތު އަންނާނީ މީހަކު އޭނާގެ ޖަމަލުން ތާޒާ ކިރު ހިފާގެން ގެޔަށް ދިޔުމުގެ މަގުމަތީގަ ވަނިކޮށޭ. އެހެން ނަމަވެސް، ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ކުއްލި ގޮތަކަށް ކަމުން، އޭނާއަށް އޭގެ ރަހަ ބަލާލެވޭނޭ ވަރެއްވެސް ނުވާނެ. ولتقومن الساعة وقد رفع أكلته إلى فيه فلا يطعمه. އަދި ޤިޔާމަތުގެ ވަގުތު އަންނައިރު، މީހަކު އޭނާގެ ކާއެތިކޮޅު އަނގަޔަށް ލުމަށްޓަކާ ހިއްލާލާނެ. ނަމަވެސް، ޤިޔާމަތުގެ ވަގުތު އަންނާނީ ކުއްލި ގޮތަކަށް ކަމުން، އޭނާއަށް އެ ކާއެތިކޮޅުވެސް އަނގަޔަށް ނުލެވޭނެ. އެ ކާއެތިކޮޅުގެ ރަހަވެސް ބަލާ ނުލެވޭނެ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ބަޔާންކޮށްދެއްވާފަ މިވަނީ. އާދެ، ޤިޔާމަތުގެ ވަގުތަކީ އެހާވެސް ކުއްލި ގޮތަކަށް އަންނަ ކަމެއް. އެ ވަގުތު އައިސް ޖެހި ތާޅަފިލި ފުމެލެވުމުން ދެން އިތުރު އެއްވެސް ކަމެއް ކުރާނެ ވަގުތެއް ނުލިބޭނެ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ونفخ في الصور فصعق من في السماوات ومن في الأرض إلا من شاء الله ثم نفخ فيه أخرى فإذا هم قيام ينظرون. ތާޅަފިލި ފުމެލެވޭ ހިނދު އުޑުތަކާ ބިމުގަ ވާހާ ބަޔަކު ހޭނެތި މަރުވެދާނެ. إلا من شاء الله، ﷲ އިރާދަ ކުރެއްވި މީހަކު މެނުވީއޭ. ثم نفخ فيه أخرى، ދެން އަނެއްފަހަރު ފުމެލެވޭ ހިނދު، فإذا هم قيام ينظرون، ވަގުތުން މީސްތަކުން ތެދުވެ މަޙްޝަރު ބިމުގަ ބަލަބަލާ ތިބޭނެ. އެގޮތުން މިއާޔަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ މިވަނީ، ތާޅަފިލި ފުމެލެވުމުން އެންމެހާ މީސްތަކުން މަރުވެގެން ދާނެ ވާހަކަ. އެހެން ނަމަވެސް މިއާޔަތުގަ އޭގެ ތެރެއިން ބަޔަކު އެބަ އިސްތިސްނާވޭ. އެހެންކަމުން ސުވާލަކަށް އުފެދިދާނެ މި އިސްތިސްނާވެގެން ދަނީ ކޮން ބައެއްތޯ؟ والخوف يملأ غربتي. އާދެ، އެ އާޔަތުގަ އިސްތިސްނާވާ ބަޔަކީ ސުވަރުގޭގަވާ ޙޫރުލް ޢީނުން ކަމުގަވެސް ބުނެވޭ. ސުވަރުގޭގަ ޚިދުމަތްކޮށްދޭން އުޅޭ ކުދިން ކަމުގަވެސް ބުނެވޭ. އަދި އެއީ ޖިބްރީލް ޢަލައިހިއްސަލާމާ، އިސްރާފީލް ޢަލައިހިއްސަލާމާ، މީކާއީލް ޢަލައިހިއްސަލާމް ކަމުގަވެސް ބުނެވޭ. އަދި އެއީ ޝަހީދުން ކަމުގަވެސް ބުނެވިފަވޭ. އަދިވެސް މިފަދަ އެތައް ގިނަ ގޮތްތަކަކަށް ބުނެވޭ. އާދެ، އަލްއިމާމް ޤުރްޠުބީ ވިދާޅުވަނީ މީގެން އެންމެ ރަނގަޅު ރައުޔަކީ މިއިން އެއްވެސް ގޮތަކަށް ބުރަވުމަށްޓަކާ އެއްވެސް ޞައްޙަ ދަލީލެއް ނެތްކަމޭ. އެ ހުރިހާ ގޮތަކީވެސް ވުން އެކަށީގެންވާ ގޮތްތަކޭ. އެހެން ނަމަވެސް ޞައްޙަ ދަލީލެއް ނެތުމުން މިވެނި ގޮތަކަށޭ މިކަން ވާނީ އަޅުގަނޑުމެންނަށް ބުނެވެން ނެތްކަމެއް. އާދެ، އަޅުގަނޑުމެން މިކަމުގަ މާބޮޑަށް ބަހުސް ކުރާކަށް ނުޖެހޭ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް އެނގުން މުހިއްމު ކަންތައް ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް އެނގެން އޮތީމަ. އެއީ މިއާޔަތުގަވާ ތާޅަފިލި ފުމެލެވޭ ހިނދު ނެތި ފަނާވެގެން ދިޔުމުން އިސްތިސްނާވާ ބަޔަކީ އަޅުގަނޑުމެން ނޫންކަން އަޅުގަނޑުމެންނަށް ވަރަށް ސާފުކޮށް އެނގެން އޮތީތީވެ. އާދެ، މީ އަބަދުވެސް އަޅުގަނޑުމެން ހަނދާން ބަހައްޓަން ޖެހޭ ވަރަށް މުހިއްމު އުސޫލެއް. އަޅުގަނޑުމެންނަށް އެނގުން މުހިއްމު ކަންކަން އަޅުގަނޑުމެން އުނގެނި ދަސްކުރަން ޖެހޭ. ނަމަވެސް، އެކަމެއް އެނގިގެން އެއްވެސް ކަހަލަ ފައިދާއެއް ނުވާނެ ކަންކަން ހޯދާ ބެލުމުގަ ވަގުތުތައް ހޭދަކުރުމަކީ އެއީ ބުއްދިވެރި އުސޫލެއް ނޫންކަން އަޅުގަނޑުމެން ދަންނަން ޖެހޭ. އާދެ، ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ވެސް އިސްތިޢާޛާ ކުރައްވާފަވަނީ ފައިދާއެއް ނުކުރާ ޢިލްމުން. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދުޢާ ކުރައްވާފަވަނީ، اللهم إني أعوذ بك من علم لا ينفع. ތިމަން ކަލޭގެފާނު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމޭ ފައިދާއެއް ނުކުރާނެ ޢިލްމުން. އެހެންވެ، ދުވަހެއްގަ އެކަލޭގެފާނުގެ އަރިހަށް ބަދަވީއެއް އައިސް، متى الساعة އޭ ސުވާލު ކުރުމުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވި ޖަވާބުން ވެސް މިކަން ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެންދޭ. އެމީހާ މި ސުވާލު ކުރަނީ، ޤިޔާމަތް ވާނީ ކޮންއިރަކުންހޭ؟ އާދެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޤިޔާމަތް ވާނީ މިވެނި ވަގުތަކުއޭ ނުވަތަ އެވެނި ވަގުތަކުއޭ ޙަދީޘް ކުރެއްވުމުގެ ބަދަލުގަ އެކަލޭގެފާނު ޖަވާބު ދެއްވާފަވަނީ ސުވާލަކުން. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވަނީ، وماذا أعددت لها؟ ތިބާ އެ ދުވަހަށްޓަކާ ތައްޔާރު ކުރީ ކޮން އެއްޗެއްތޯއޭ؟ ސަބަބަކީ އެ ދުވަހަކީ އަންނާނެ ދުވަހެއްކަން ޔަގީން. އެހެންކަމުން އެ ދުވަސް އަންނާނެ ވަގުތު ހޯދާ ބެލުމަށްވުރެ އެ ދުވަހަށްޓަކާ ތައްޔާރުކޮށްފަވަނީ ކޮން ކަމެއްތޯ ހޯދާ ބެލުން މާ މުހިއްމު ކަމަކަށް ވާތީވެ، މި ސުވާލު ކުރުން މާ މުހިއްމު ވީތީވެ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ މިފަދައިން ޖަވާބު ދެއްވާފަ މިވަނީ. އެހެންކަމުން އަޅުގަނޑުމެން ވެސް އެންމެ ބޮޑު ސަމާލުކަމެއް ދީގެން ބަލަންވީ، ތާޅަފިލި ފުމެލެވި ޤިޔާމަތްވާ ވަގުތު އައުމުގެ ކުރިން އެ ދުވަހަށްޓަކާ އަޅުގަނޑުމެން ވެސް ތައްޔާރުކޮށްފަވަނީ ކޮން ކަމެއްތޯ؟ މަޙްޝަރުގެ މައިދާނާ ކުރިމަތިލާން އަޅުގަނޑުމެން ތައްޔާރުތޯ؟ أنسي لقائي، أنسي لقائي.